ఆడికి ఇది చాలా క్లీన్ చేయించినాం సార్, చెట్లు పుట్టించింది మనమే సార్. కానీ ఇక లోపల కూడా వచ్చాను మిగిలిపోయిన లోపల పోయేదానికి లేదు. చాలా దారుణం సార్. ఆడ ఒకసారి గోడ కొట్టారు, ఆ చెట్టు కూడా ఒకసారి గోడ వెళ్ళిపోయారు. అవునండి, అవుతుందండి అది. దాని మీద ఇప్పుడు మీకేం కావాలి అట్లా? నేను ఫీల్డ్లో ఉన్నాను అంటే అది మీరు ప్రాసెస్ చేశారు కదా, ఫోటో వెళ్ళి అదేదా ఓకే విజిట్ మేము కూడా చేసి ఇది క్లియర్ అయిందని మేము రిపోర్ట్ ఇస్తాం. ఆ రిపోర్ట్ మీద అది మీరు అది వస్తుంది. అది తీయాలి అని అంటే కొంచెం తీయాలండి, మరి అది నేను చెప్తాను. నేను ఒకసారి మా వాళ్ళని అడిగి